อาหารกับ โอ้ ประมาณนี้ โอ้ เป็นตาแซ่บเนาะ ตำบักหุ่งเนาะ แซ่บอยู่ค่ะ โอ้ แต่บ้านในละแวกเพิ่นยังมีเล้าข้าวเป็นแบบดั้งเดิมอยู่เลยพี่น้อง นี่เล้าข้าว เออ ต้นอีหยังอะ บ่นี่แหม อันนี้มันต้นสีเสียดบ่แม่นบ่ เออ ต้นผู้เฒ่าเพิ่นเคี้ยวหมากอะ เนี่ย แม่นบ่ นี่เบิ่งเปลือกมันนี่ เขาเจ้าถากไปเคี้ยวนะ มื้อสีวันดัน มื้อสันวันดีมื้อนี้เนาะ นี่ลกไก่ ไก่เขาเจ้า ตัวฟักอยู่ก็มี ใช้ชีวิตแบบดั้งเดิม ลกไก่ เล้าไก่ แต่เดี๋ยวนี้อยู่ในหมู่บ้านผมอยู่น่ะ มันหายากเลย สิเฮ็ดเพิงลกไก่แบบนี้ อันนี้ยังมีให้เบิ่งอยู่ กรุกรู นกเขา คนมักนกตั๊วอยู่นี่นี่ มักนก มักนก เออ โอ้ ห่วย หาเบิ่งยากเด้พี่น้องเด้นี่ ไถไม้เด้นี่ เอาไม้เฮ็ด อุ้ย คุมื้อนี่หายากแถวนี้ หาเบิ่งยากเลย ไม้อิหยังเนาะเราเฮ็ดนี่ ไม้ประดู่ ไม้ดู่ อุ้ย อันนี้เขาเอิ้น ฮาก ฮากไถ เออ ง่อนไถ ด้านนี้ ตัวนี้เอิ้นง่อน ง่อน ง่อนไถ เพิ่นบ่ทันได้เฮ็ดก็ อีหยังก่อ ปาดมันไถ เขาเอิ้นหยังก่อตัวนี้ ไอ้บักสบบ่ สบ ใบไถนั่นล่ะ เออ ใบไถเนาะ อันนี้มันสิสูญหาย มันสูญหายไปแล้ว แม่น กับเจ้าของบ้านลาวก็เลยคิดได้ เฮ็ดประดิษฐ์มาไว้ให้ลูกหลานเบิ่ง รุ่นปู่ย่าตายายเฮาเนาะ ก็ใส่ตัวนี้แม่นบ่ ไถ แม่น ใส่ควายลาก เออ ไถไม้ ไถไม้ อันนี้แขนเคาะ เขาเอิ้นเคาะ นี่บ่เคาะ ซื้อมาแบบนั้นเลย นี่บ่ เออ สมัยตะกี้เนาะ เลี้ยงควายก็ใส่คอควายเนาะ เออ มีขอมีไผ่ อันนี้ อุ้ย ไม้อีหยังเราเจาะอย่างดีเลยนี่ นี่เนาะ นี่แล้วของแท้ ตะกี้เขาปล่อยงัวปล่อยควายเนาะ แม่น นี่เนาะ ฟังแต่เสียงตรงเล็งตรงเล็ง เออว่ะ เดี๋ยวนี้มันสิสูญหาย แต่ว่าตะกี้มันเก่ามันก็สิดังแฮงกว่านี้ อันนี้มันยัง พอเราก็เฮ็ดไว้ให้ลูกหลานเบิ่ง เคาะแขนคอควาย เดี๋ยวลุงจะปั่นไปหาหมู่กะลง เออ เสียงกะลง ใส่ละบ่ เจาะให้ถมละบ่ โอ้ย อีพ่อ ก็เจาะหั่นบ่ เออ ถมบ่นี่ติล่ะนี่ มันดังไฟเฮ็ดหยังล่ะบาดนี้ ได้อยู่ กระเพราเพิ่นละ แฮงอากาศร้อนแฮงดังไฟบาดนี้ บ่ได้ ใครก็ดังบ่เป็น ฮะ แล้วก็ กลับบ้านอยู่เดี๋ยวนี้ เอาแล้ว เอาแล้ว บ่ เตาเดียวกับ สามเตามันได้หลายบ่ ถังใหญ่เลย เออ เราซื้อเอาไงเนี่ย บริจาคเพิ่น ตัวเดียวย่างสามเตา เออ ปากก็ในปากไว้ โอ้โห นั่นเคยหลวงเขาไม่เห็น เออ เดี๋ยวก็ไม่ปาก ไม่ปาก ของงาน ของงาน บ้านไหนดังไฟบ่ควร ไปไม่ปาก ไปนั่งพูด ไปนั่งพูด ไป ได้เวลาแล้วบ่นี่ ไป รอฤกษ์รอยามเพิ่นอยู่ ฤกษ์งามยามดีเพิ่น นั่งไปคุยครับ เอาทั้งนอกนี่ล่ะ มันจังอันนี้ โอ้ ว่าเจ้าของบ่เฒ่าวันเนาะ บ่ ไปนั่งคุย มาขอสาวให้ลูกเป็นลูกเป็นเต้าหน่อยนะ เบิ่ง เฮาเบิ่งพิธี ขอลูก ขอเมีย ขอสาว ใส่ละเจ้าสาวนี่บ่ นี่คือเจ้าสาว นั่งนี่ลูกค้ำ เฮ้ย เดี๋ยวนี้ดอกแม่แจ้งนี่อยู่จังว่ามานั่งใน นี่เจ้าบ่าวนะ หนวดจิ๋ม เว้ากันจังใด ค่าดอกสินสอดเจ้าเว้ากันจังใด เว้าจังใด ผู้บ่าวเว้ากันจังใดกับผู้สาว ผู้สาวผู้สิเอานั่นล่ะ เว้าตกลงกันหลายปานใด เจ้ากันดีเฮ้ย อย่าคุยกับหานี่ คุยสาวแก่นี่ เอามา โอ้ คนละคุยดี กับทองบาทหนึ่ง เออ รถก็สิรถหลายปานใดก็ต่อ กัน สิรถหลายแล้ว เดี๋ยวคุยกันใหม่จังใดนั่นล่ะ กับผู้บ่าวนั่น เออ เว้าแทนเขาบ่ได้ เขาบอกมาเท่านั้น ก็แล้วเพิ่นคุยกันสองคน เพิ่นว่าจังใด ก็สิประมาณนี้เนาะพี่น้อง พิธีขอบ่าวสาว เฮามาขอมาหมั้นจังซี่ มาคุยกันใหม่จังใด เออ จะเอาส่ำคุยกันมา 350,000 ก็ต้องติดต่อหลายปานใดวะ เออ ที่ขอเพิ่นจะบอกให้คุยกันมาแล้ว 150,000 ก็ว่าผู้สาวคุยกันมาแล้วนะบ่ โลดอยู่ เพราะว่ามันสิคุยกันมาแล้ว มันว่าเนาะ ขี่รถก็มาคุยอยู่บ้าน เออ นั่นล่ะ อยู่ว่าถามให้ฮู้ รถบ่ รถจังใด ถามแล้ว แม่หญิงเจ้าสาวก็ว่า เออ 150,000 กับทอง เออ โอ้ย นั่นเด้บ่ เด้บ่ อยากให้ใครมาโลด เออ ใครให้ลูกหลาน ก็ จับไปหมื่นนั่นล่ะ อันแม่บ่ซื้อหน้า แม่ก็บ่มีปัญหา เออ เอาเข้าให้แม่บ่รู้ล่ะ ข้อยก็มาซื้อหน้าไว้ ก็เลยบอกว่า ไปละ เออ ก็ซื้อหน้านี่ก็ได้หลายอยู่แล้ว ก็ได้เงินเดือนเนาะ พ่อเลี้ยงเนาะ เป็นจังได๋ ได้กันแล้วบ่นี่ บ่ ฮะ ของข้อยเด้อ หมื่นหนึ่งเด้อ ของข้อยหมื่นหนึ่งเด้อ เป็นจังได๋บาดนี้ ทางนี้ ใส่คิวต่อไปผู้ใดบาดนี้ นี่คิวต่อไป บ่ คุณบ่ โอ้ย ยังหลายอยู่ตัวนี่เนาะ ยังหลายอยู่เนาะ ว้าย เออ สาวนนท์ดูหลายๆ เนาะ มีแต่สาวส่ำน้อย อันไหนก่อ มันเป็นลูกสาวเด้นี่ นี่บ่ เออ ลูกสาวเนี่ยหลังเดียวเด้ นี่นะ จ้า ไผล่ะเป็นพี่เป็นน้องเป็นเอื้อยเป็นอันนั้น เป็นใหญ่เลยบ่ แม่บ่ได้ไปทำงาน ผู้ใหญ่ก็โม บ่ ผู้นี้บ่ ใหญ่นี่ นี่ก็เอื้อย บ่ ลูกสาวคนนี้ ลูกสาว โอ้ ลูกสาวคนนี้ นี่ผู้นี้ นี่อีกผู้หนึ่ง นี่ผู้ลูกสาว บ่ ถ่ายวิดีโอ ถ่ายวิดีโอ มีแต่ผู้ท่วมหัวผู้เหลือ ฮะ บ่ โอ้ นี่เราก็เฮ็ดไว้เด้ ปกตินี่คันแม่นของเก่านี่มันหายไปนานแล้วครับ อันนี้ขอไม้ไผ่ มันก็สิดังเสียงต่างกันเติบ นี่ครับ นี่ เสียงมันสิดังต่างกันนะ นี่ อันนี้แอกใหญ่ ตัวนี้แอกน้อย ปกติมันสูญหายไปแล้ว ของเก่าดั้งเดิม แต่ว่าลาวนั่น แล้วก็เฮ็ดขึ้นมาไว้ให้ลูกให้หลานเบิ่ง ลูกหลานภายหลังสิบ่ฮู้เลย ว่าอุปกรณ์การเฮ็ดไร่เฮ็ดนาแต่พ่อแต่แม่เฮาเฮ็ดน่ะ เฮ็ดแบบใด มันมีอีหยังแหน่ ก็มีนี่แหละครับ หลักๆ ก็มีไถนั่นล่ะ ก็มีไถนี่ องค์ประกอบของมันแม่นเลยนี่ ก็ใส่เสือกพาน ตัวนี้ไปเกาะกับไถอีกเทื่อนึงครับ นี่ก็เป็นอุปกรณ์ฟาดเข้าสมัยก่อนนี่ สิฟาด เขาเอิ้นว่าระนาด ระนาดฟาดเข้าเนี่ย สมัยก่อนสิใส่ฟาด เอ๊ะ ไม้ฟาดเพิ่นบ่มี โอ้ นั่นเด้ คีบโคนเข้าก็ฟาดใส่กับอันนี้ ก็ ตอนนี้เขาสิเอิ้นว่าระนาด นี่ไม้ฟาดเข้าเขาเจ้าเฮ็ดไว้จั่งซี้ นี่คือไม้ฟาดเข้าสมัยก่อน บ่ หลังจากหั้นมาก็มาใส่ไอ้เครื่องสี รถสี ต่อมาก็ใส่รถเกี่ยวเลยบาดนี้ ไม้ฟาด ก็สิคู่กันกับระนาดเมื่อไอ้หว่างหั้นล่ะ ยังว่าลาวอนุรักษ์ ลาวคันตัวใดมันสูญหาย ลาวสิเฮ็ดขึ้นมาไว้ ให้ลูกให้หลานเบิ่ง ใส่ล่ะ ใส่ล่ะ บ่จำหลายปานใดล่ะ ฮะ 10,000 อันนี้ก็คือเพิ่นตกลงกันแล้วล่ะ เรียบร้อยแล้ว ได้วางมัดจำเรียบร้อย ไปยัง เจ้าถือไปเขานับโลด เออ ผมออกมาเขานับเป็นไร่ โอ้ย เราออกมาบ่ได้ดอก เอา ตัวนี้ให้เจ้า นับดอกไม้ นับดีนะเดือน ไปนับกูไปเลยนี่ ไปนับได้ 12 มาเลยนี่ นั่นเจ้าไปนับเป็น 10 บ่ได้เด้ ไปหาบอกแล้วว่า 12 แล้วไปนับไปเลย เอา เจ้านับเป็น 10 อันนี้ก็เป็นประเพณีแถวอีสานบ้านเฮาเด้อ อีสานใต้บ้านเฮา ไปนำกันทั้งสองน่ะ ตอนนี้ก็ถือขันดอกไม้ครับผม เงินมัดจำเนาะ เจ้าบ่าวเจ้าสาวมาส่งผู้เฒ่า ไปส่งมาผู้เฒ่าบัดนี้ ไป เข้าไปทางใน โอ้ นี่บ่ นอนนี่บ่ นี่ล่ะ อุ้ย นั่งลงบาดนี้ เออ กราบลง กราบ โอ้ เออ นั่งลง นั่งลง บอกเด็กน้อยเจ้า คันว่าอยู่บ้านหนองโพ นี่ล่ะย่าอีพูน ย่าอีพูน โอ้ ใครก็มา เงินหยังล่ะ เงิน เงินจำ เออ เงินมัดจำตัวนี้ มัดจำ เออ กราบลงสามเทื่อ เออ กราบเลย เออ อยู่ดี มัดจำหลายปานใด หลายปานใดล่ะ นับเบิ่ง ข้อยบ่ฮู้นับดอก บ่เห็น เอา นับ นับบัดนี้ มานับเบิ่งเงิน เจ้านั่นนับ คุณยายนับ เอ้า นับ นับให้ลาวฮู้ เออ เป็นจังไดนี่ มามั่นไว้ก่อน นี่มัดจำจักหมื่น เออ มัดจำ 10,000 บาทบ่ หนึ่ง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 เออ นี่คือเงินมัดจ ำ โอ้ บัดนี้เดือนใดปีใด ยังตกลงกันใหม่ตัวนั้นบ่ทันฮู้ บ่ เออ ยามพร้อมยามหยังพุ้นละบาดนี้ เออ เพิ่นก็สิหามื้อหาวันหาปีหาเดือนตัวบาดนี้ ตัวนี้คือมาฮอดมาถึง เป็นคำมั่นสัญญากันแล้ว เนาะยายเนาะ ตัวนี้ก็เป็นคำมั่นสัญญากันว่ามาฮอดมาถึงได้มัดจำกันแล้ว เฮ็ดหลานบาด อยู่ดีมีแฮง ทำงานหาเงิน ข้อยมัน 90 ก็แล้ว อุ้ย ยายอายุยืนคักเนาะ 90 เท่าใดยาย 90 พอดี โอ้ 90 พอดี ผู้ข้าสิฮอดพุ้นบ่น้อ บ่ฮอดก็สิบืนใส่อยู่แล้ว ตอนนี้คุณย่าก็ผูกคอต่อแขนให้หลานเขย เฮ็ดเวียกได้ เก็บเงินได้ นั่นล่ะ ฟังได้ ฟังได้ เออ ฟังเด้อ ผู้เฒ่าเพิ่นเว้าเพิ่นสอนนั่น บ่ทำบ่ได้กินได้ อันว่าแต่ปู่มาเอาข้าวตะกี้นี่ บ่แม่น สิเว้าให้ฟัง อุ้ย ไม่เคยขึ้นมาตัวเลยสัตว์ เอามือประนมขึ้นที่หน้าเท่านั้น ประนมมือขึ้นข้างหนึ่งทีละ เออ จังซั่นล่ะ ก็ประนมมือนั่นก็ว่า ไหว้พ่อไหว้แม่ ลาไว้ละบ่นั่นล่ะ สั่งให้ลูกลุกให้ขึ้น อย่าด่ากันมึงมึงกูกู บ่เอา กันสมัยเดียวนี้ก็เว้ากันมึงกู แม่ผูกให้อยู่ดีมีแฮงเด้อบัดเด้อ ตอนนี้ก็ปู่ย่าพ่อแม่เจ้าบ่าวก็มาผูกคอต่อแขนเอาลูกสะใภ้เนาะ ไป เขาก็ผูก เออ ผูกซื่อๆ ก็ได้ เออ นั่นล่ะ บัดฮอดมื้อพู้นจั่งผูก นี่แม่เฒ่าใหญ่ นี่พ่อ นี่แม่ นี่แม่ ไหนล่ะแม่ ก็ใช้เป็นแม่เพิ่นไว้ซื่อนี่ อ่ะ หลังจากเสร็จพิธีจั่งด้านสู่ขอบ่าวสาวเพิ่นมาตรวจเยี่ยมครัวเพิ่นได้หยังน้อเฮ็ดกินมื้อนี้ เนื้อ ลาบหมูค่ะ โอ้ ลาบหมู โอ้ เสียงดีไว้ทางนอกเนาะ อันนี้อันใด ข้างหม้อจั่งใดเนาะ อ๋อ เฮ็ดกินต้อนรับฝ่ายเจ้าบ่าว จ้า ก็เฮ็ดตามประเพณี จารีตประเพณีบ้านเฮา ก็สิประมาณนี้ ส่วนรถไฟฟ้าคันใหญ่เลยพี่น้อง ขี่บ่ได้แล้ววะนี่ นี่เพิ่นได้จอดไว้ นี่ โอ้ คันใหญ่เว้ย หลังจากเสร็จพิธีทางขอลูกสะใภ้ ตอนนี้ก็เวลากินข้าวบัดนี้ จากกินข้าวแล้วก็จะได้เดินทางกลับ เอาเลย อบอุ่น กิน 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 อาหารเพิ่นนี่ยา ลาบหมูบ่ บ่ บ่พอแล้ว แห้งแต่แดดเด้ ให้กินหลายเด้ กล้วยสิบ่เห็นมา เนี่ย คือบ่กิน โอ้ อ้าว อย่างน้อบาดเนาะ ก็จะได้กินข้าวกินน้ำ อาหารก็ โอ้ ประมาณนี้ โอ้ เป็นตาแซ่บเนาะ ตำบักหุ่งก็เนาะ แซ่บอยู่ค่ะ โอ้ มีข้าวปุ้น ลาบหมู ม่วนซื่นโฮแซวตัวมื้อนี้ หลังจากกินข้าวแล้ว ก็จะได้เดินทางกลับบ้าน ตอนนี้ก็เที่ยงละ มาสวยเติบอยู่ ยังโสเหล่กันอยู่บัด กลับบ้านก่อนบัดนี้พี่น้อง ไป ไป เฮาสิได้เดินทางกลับบ้านนี่ สมควรแก่เวลาแล้ว พี่น้องกำลังย่างออกมาขึ้นรถ มา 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 ไป ไป ขึ้นรถคันนั้นบ่ โอ้ ขี่รถเก๋งอย่างดีเลย ขี้ฝุ่นกุ๊บ ไป เฮาขึ้นรถคือกันบาดนี้ โอ้ แดด ขี่รถฝ่าแดดพี่น้องเอ้ย ไป ไป ขึ้นรถ ตอนนี้มาฮอดบ้านแล้วพี่น้อง พอได้แล้ว เอามาพร้อมเลย อุ้ย ฮ้อนเว้ย อุ้ย แดดโพดเว้ย มื้อนี้แหละ บ่ ไปปาดเนื้อมื้อนี้ล่ะ โอ้ย แม่นอีหลีติ ฮะ แม่นอีหลีนี่ติ อ้าว ก็มันบ่ถืกคน มันก็รีบจะออกเลยสิท่าน เอาอีกแล้วบาดนี่ พ่อใหญ่ส้นบ่ได้มา เราเฮ็ดงานล่ะ บ่ล่ะ บ่แม่นว่าพ่อใหญ่ส้นเป็นคนป่วยขา อันนี้ลูกสะใภ้ก็มาบ้านย่า มาผูกคอต่อแขน หลังจากหั้นก็หามื้อแต่งพุ้นละ เอารถไปไว้ มาขี่มอเตอร์ไซค์บัด อยากมาขี่มอเตอร์ไซค์มา คลิปนี้ก็ขอจบเพียงแค่นี้พี่น้อง เดี๋ยวเจอกันคลิปหน้า สวัสดีครับ